來關心行政院會佇昨昏有通過內政部的修正草案，這馬未來村里長年尾賞金會當變做個半月，大概會當領7萬5。另外，每一個議員的助理補助費用總額嘛有提懸，親像是六都的議員助理補助費，這馬就對24萬提懸到30萬，也毋過這錢攏愛地方政府來出。議員辦公室貼滿文件，接陳情的電話，準備質詢的法案，這是議員的助理逐工愛做的代誌。但是薪水鎖20年無調起，這馬行政院確定調升議員的助理費和為民服務費，對這議員是真贊成。行政院終於聽見我們的聲音，你不可能又要馬兒好，又要馬兒不吃草。當然以這樣子的幅度，我們當然是覺得說至少不無小補。立法院助理的加班有加班費，六都的直轄市議員的助理加班呢沒有加班費，這事實上是一國兩制呢。所以我覺得這部分既然這次修法之後一次一次把它修了。根據地方民意代表費用資金和村里長事務補助費補助條例修正草案，逐个議員的助理補助費總額的上限，直轄市議員對逐個月24萬調升到30萬，縣市議員對逐個月8萬提懸到14萬。另外嘛，修正聘用助理的人數，直轄市議員至少請七個，縣市議員至少請三個。草案嘛，增訂議會必須建立內控機制，防範有詐領助理費的情形。增訂了議會建立一個內控的機制，助理的這個相關費用啊，都必須要印領取了這個清冊，然後要由雙方去簽名，然後這些錢由議會直接就撥到這個助理的這個賬戶裡面去。修法嘛調整為民服務費，直轄市議員對2萬調懸到4萬，縣市議員對9千調懸到2萬，鄉鎮市民代表對3千調懸到5千，其中發放村里長的年終慰勞金7萬5，初估逐年會增加5億8千萬的費用，上緊明年過年的時陣入數。內政部所提的一個方案是，最衡平，然後經過審慎的一個評估，然後凝聚共識，不會有政治的一個考量，當然也不是為了個人。內政部次長吳陽輝補充講，裁員是根據地方制度法，地方來負擔，中央是補助少數財務狀況較䆀的縣市。記者綜合報道。